적인 모습 하! 젓가락 마이씨 1, 2, 3 요켈리 말리길 가식의 껍데기 벗어버리기 젓가락 마이씨 너의 가식적인 모습 하! 젓가락 마이씨 손가락이 있다면 컴퓨터 껴봐 인터넷 속에 널리는 너의 뒷담화 찾아봐 만약 그걸 보고도 네 얼굴이 빨개지지 않는다면 넌 남아도 너이면 상은 두꺼운 철판 대기 잡지 걔는 뜬구름과 같은 이거 참나 어이없지 어이없지 녹으면 그만인 얼음처럼 사라져버린 너희들 어디로 갈 텐가 넌 어디로 갈 텐가 너에게 등을 돌린 사람들 앞에 무릎 꿇고 손이 발이 되도록 빌기라도 할 텐가 시집장가나 잘 갈 생각인가 혹시 욕심 노인 될 때까지 그렇게 살려내